మీకు ఈ విషయం తెలుసా? మనం తుమ్ముతున్న ప్రతిసారి మన కళ్ళు ఆటోమేటిక్ గా మూసుకుంటాయి. ఎందుకు ఇలా జరుగుతుందో మీకు తెలుసా? ఇది మన మైండ్ చేసే ఎఫెక్ట్ అని సైంటిస్టులు చెప్తున్నారు. మనం తుమ్ముతున్నప్పుడు మన బ్రెయిన్ ఒక పవర్ఫుల్ సిగ్నల్స్ సెండ్ చేస్తుంది. అది చెస్ట్, లంగ్స్ అండ్ ఫేస్ కి చేరుకొని గంటకు 150 కిలోమీటర్ల స్పీడ్ తో గాలి బయటికి వస్తుంది. అదే సమయంలో మన కళ్ళు ఆటోమేటిక్ గా మూసుకుంటాయి. సైంటిస్టులు నమ్మేది ఏంటంటే ఇది మన కళ్ళని జర్మ్స్ అండ్ బ్యాక్టీరియా నుంచి కాపాడడానికి జరుగుతుంది. మా నాలెడ్జ్ మీకు వర్త్ అనిపిస్తే ప్లీజ్ లైక్, షేర్, కామెంట్ చేసి పక్కనే ఉన్న సబ్స్క్రైబ్ బటన్ నొక్కండి.